ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. 37 ވަނަ ޤައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ލޮބުވެތި ބެލެނިވެރިންނާ މުދައްރިސުން، އަދި އަޅުގަނޑާއެކު މި މުބާރާތުގައި ވާދަކުރާ އެންމެހާ ވާދަވެރި ބައިވެރިން. މިއަދު ދިވެހިރާއްޖޭގައި ފާހަގަކުރާ ޝަހީދުންގެ ދުވަހުގެ ތަހްނިޔާއާ އަދި މުޅި ދުނިޔޭގައި ފާހަގަކުރާ މާދަރީ ބަހުގެ ތަހްނިޔާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އަރިސްކުރަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ކާބަފައިންގެ ޒަމާނަށް ބަލާލަމާތޯ؟ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ފަރުދީ ޒިންމާތައް އަދާކުރަމުން އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތްކުރަމުން ދިޔަ ބައެއް. މިއަދު އަޅުގަނޑުމެން އެ ބަޠަލަކަށްޓަކާ ނަންދެވިފައިވާ ޝަހީދުންގެ ދުވަސް، މި ދުވަހު އަޅުގަނޑުމެންނަށް އަލިރަސްގެފާނުގެ ފަރާތުން ވެސް ފެނިގެން ދިޔައީ ކޮން ކަމެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ފަރުދީ ޒިންމާ އަޅުގަނޑުމެންގެ ޤައުމާ ދީނަށްޓަކާ އަދާކުރަމުން ދިޔަ މަންޒަރު. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެފަދަ ކަންކަމުން ޢިބުރަތް ލިބިގަނެގެން، ޢިބުރަތް ޙާޞިލްކޮށްގެން މިއަދު އަޅުގަނޑުމެން ވެސް ވީ އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާތައް އަދާކުރަން. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރުމަށްޓަކާ ފަރުދީ ޒިންމާ. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކަށް ނަޒަރު ހިންގާލަމާތޯ؟ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހިތާމަވެރި މަންޒަރުތަކެއް. އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މާރާމާރީ ހިނގާ، މާރާމާރީތައް ހިނގާ، ވައްކަމާ، ފޭރުމާ، ލޫޓުން ފަދަ މަންޒަރުތަކެއް. އަޅުގަނޑުމެން މިފަދަ މަންޒަރުތައް ފެނުމުން ހާދަހާ ހިތާމަ ކުރަންޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ގޭންގްތަކުގެ ކުށްތަކާ ކުޑަކުދިން ރަހީނު ކުރާ މަންޒަރުތަކެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މުޖްތަމަޢެއްގެ ކޮންމެ ފަރުދަކީ މިފަދަ ކުށްތަކުން އަރައިގަތުމާ ދުރުހެލިވެފައިވާ ބަޔަކަށް ވެއްޖެނަމަ، ފަރުދީ ޒިންމާ އަދާކޮށްގެން މިފަދަ ކުށްތަކަށް އަރައިގަތުމުން އަޅުގަނޑުމެން ދުރުހެލިވެއްޖެނަމަ، ހަމަޔަގީނުން ވެސް އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރެވިގެން ދާނެކަން ކަށަވަރު. މީގެ އިތުރުން އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިއެއް، އަޅުގަނޑުމެންގެ އެކުވެރިއެއް، އަޅުގަނޑުމެންގެ އާއިލާ މީހަކު ނުވަތަ އަވަށްޓެރިޔަކު ކުށެއް ކުރިކަމުގައި ވެސް އަޅުގަނޑުމެން ޖެހޭ ރިޕޯޓް ކުރަން. ރަޙްމަތްތެރިއެއް ކުށެއް ކުރީތީވެ، އާއިލާ މީހަކު ކުށެއް ކުރީތީވެ، އަޅުގަނޑުމެން ނުޖެހޭ އެކަން ފޮރުވާކަށް، އަޅުގަނޑުމެން ސިއްރު ކުރާކަށް ވެސް ނުޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ އަދި އެހެން މީހުން ވެސް ކުށުގެ ވެށިން ރައްކާތެރި ކުރެވިއްޖެނަމަ، ހަމަޔަގީނުން ވެސް އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރެވިގެން ދާނެކަން ކަށަވަރު. މީގެ އިތުރުން އަޅުގަނޑުމެން ބަލާލަމާތޯ، ސާފުތާހިރުކަން. ސާފުތާހިރުކަމަކީ އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރުމަށްޓަކާ ވަރަށް ރަނގަޅު، ވަރަށް ރީތި ސިފައެއް. އަޅުގަނޑުމެންނަށް ދުނިޔޭގައި ކުރިއަރާފައިވާ މުޖްތަމަޢުތައް ހިމެނޭ ޤައުމުތަކަށް ނަޒަރު ހިންގާލަމާތޯ؟ ސިންގަޕޫރަށް ބަލާލި ކަމުގައިވެސް މަގުމަތިން އެންމެ ކުނިކޮޅެއްވެސް ނުފެންނާނޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. ޖަޕާނަށް ބަލާލަމާތޯ؟ ޖަޕާންގެ މީހުން އަޅުގަނޑުމެންނަށް ދައްކަމުންދާ ސިފަތަކަށް ބަލާލަމާތޯ؟ 2022 ވަނަ އަހަރުގެ ވޯލްޑް ކަޕުން ވެސް ޖަޕާން ބަލިވި މެޗުގައި ވެސް އެމީހުން ދިޔައީ ދަނޑު ސާފުކޮށްލާފަ. އެހެންކަމުން މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރަން ބޭނުންނަމަ އަޅުގަނޑުމެން ޖެހެޔޭ ސާފުތާހިރު ބަޔަކަށް ވާން. އަޅުގަނޑުމެންގެ ކިބާގައި މިފަދަ ރީތި ސިފަތައް ހަރުލައްވަން ޖެހެޔޭ. މިއަދުވެސް އަޅުގަނޑުމެންނަށް މިފަދަ ސިފަތައް ފެނިގެންދޭ. އައްޑޫ މީދޫއަށް ބަލާލަމާތޯ؟ މަގުން ހިނގާފަ ދާއިރު އަޅުގަނޑުމެންނަށް ނުފެންނާނެ ފުޅި ދަޅެއް، ނުފެންނާނެ ޕްލާސްޓިކް ކޮތަޅެއް. އެހެންކަމުން މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ، އަޅުގަނޑުމެން ސާފުތާހިރު ބަޔަކަށް ވެއްޖެނަމަ، އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރެވިގެން ދާނެކަން. މީގެ އިތުރުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކަށް ވިސްނާލަމާތޯ؟ އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރެވޭނީ ޢިލްމުވެރި ތަޢުލީމު ޙާޞިލްކުރެވިފައިވާ މޮޅު ބައެއްގެ މައްޗަށް. އަޅުގަނޑުމެން ނިދާފަ ތިބެގެން އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާއެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ބޮލުގައި ހުޅިއެއް ޖަހައިގެން ސައިކަލެއްގަ ބާރު ބާރަށް އޫސް ކިޔާފައި ދުއްވައިގެން އަޅުގަނޑުމެންނަކަށް އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާއެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންވީ ސްކޫލްތަކުގައި ތަޢުލީމު ޙާޞިލް ކުރަން، ތަޢުލީމީ ޙަޔާ ބޭކާރު ކޮށްނުލާ، އަޅުގަނޑުމެން މުދައްރިސުން ދައްކާ ވާހަކަ އަޑުއަހާ، މުދައްރިސުންގެ ނަޞޭޙަތްތައް ގަބޫލުކޮށްގެން، އަޅުގަނޑުމެންވީ ތަޢުލީމު ޢިލްމުވެރި ރަނގަޅު ބަޔަކަށް ވާން. އަޅުގަނޑުމެންނަށް މިކަން ކުރެވިއްޖެނަމަ، ހަމަޔަގީނުންވެސް އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާ ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެންވީ ޤައުމަށް ހިދުމަތް ކުރަން. އަޅުގަނޑުމެންވީ ކޮންމެވެސް އެއް ދާއިރާއަކުން، އެއީ ޞިއްޙީ ދާއިރާ ކަމުގައިވިޔަސް، އެއީ ފަތުރުވެރިކަމުގެ ދާއިރާ ނުވަތަ އޮފީސް ދާއިރާ ކަމުގައިވެސް، އަޅުގަނޑުމެންވީ ކޮންމެވެސް އެއް ދާއިރާއަކުން މި ދިވެހި ޤައުމަށް އަޅުގަނޑުމެންގެ މި މާވަންތަ ފަސްގަނޑަށް ހިދުމަތް ކުރަން. އަޅުގަނޑުމެން މުޖްތަމަޢުތަކުގައި މިފަދައިން ތަޢުލީމު ޙާޞިލްކޮށް ހިދުމަތްކުރާ ބައެއް ތިބެއްޖެނަމަ، ހަމަޔަގީނުންވެސް އަޅުގަނޑުމެންނަށް އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރެވިގެން ދާނެކަން ކަށަވަރު. ދެން އަޅުގަނޑުމެން ބަލާލަމާތޯ؟ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޤައުމުގަ ތަންފީޒު ކުރެވިފައިވާ ޤަވާއިދުތަކާ ޤާނޫނުތަކަށް ބޯލަނބާ ބައެއް ތިބެއްޖެނަމަ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް އިޖްތިމާޢީ ހެޔޮ ވެއްޓެއް ބިނާކުރެވިގެން ދާނެ. އެގޮތުން ބަލާނަމަ، އަޅުގަނޑުމެންގެ މަގުތަކުގައިވާ ކަފި ހުރަސްތަކާ ބޯޑުތަކަށް އަޅުގަނޑުމެން ވީ ސަމާލުކަން ދޭން. އަޅުގަނޑުމެން ސަމާލުކަން ދީފިނަމަ، ހަމަ ޔަގީނުން ވެސް މަގުމަތިން ދުއްވާފައިދާ އުޅަނދުތަކަށް ފަސޭހަކަމާއެކު ދުއްވޭނެ. އެހެންކަމުން އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރަން އަޅުގަނޑުމެން ބޭނުންނަމަ، ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަވަންވީ، ވެރިންގެ ނިންމުންތަކަށް ތަބާވާންވީ، އަޅުގަނޑުމެން ޤައުމަށް ކުރިއެރުން ހޯދަދިނުމަށްޓަކާ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންނަށް މިފަދައިން މަސައްކަތް ކުރެވިއްޖެނަމަ، ހަމަ ޔަގީނުން ވެސް އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރެވިގެން ދާނެ. އާދެ، އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރަން ބޭނުންނަމަ، ތިޔަ އެންމެހާ ބޭފުޅުންގެ ފަރުދީ ޒިންމާއަކަށް ވާންޖެހެނީ ކުށުގެ ވެށިން އަމިއްލަ ނަފްސާ އެހެން މީހުން ރައްކާތެރިކުރުން. ތިޔަ ބޭފުޅުންގެ ޒިންމާއަކަށް ވާންޖެހެނީ ސާފުތާހިރު ބަޔަކަށްވުން. އަދި ކޮބައިތޯ ޢިލްމުވެރި ތަޢުލީމު އުނގެނިފައިވާ ބަޔަކަށްވުން. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން ގަވާއިދުތަކަށް ބޯލަނބާ، ގަވާއިދާ ހިލާފުނުވެ، އެފަދަ ބަޔަކަށްވާން. އަޅުގަނޑުމެންނަށް މިފަދަ ފަރުދީ ޒިންމާތައް އަދާކުރެވޭނަމަ، އަޅުގަނޑުމެންނަށް އިޖްތިމާޢީ ހެޔޮވެއްޓެއް ބިނާކުރެވިގެންދާނެ. މިއަދު އަޅުގަނޑުމެންގެ ވީރާނާވެ ހަލާކުވެފައިވާ މި އިޖްތިމާޢީ ވެށި އަލުން ބިނާކުރުމަށް މަސައްކަތް ކުރެވިގެންދާނެ. އެހެންކަމުން އަޅުގަނޑުގެ އިލްތިމާސަކީ ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް ފަރުދީ ޒިންމާ އަދާކުރުމުގައި ޝާމިލްވެ ތިބުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.